Mulakada chicken. Okay, na items chepena me. Chependi. Kals na padarthal. Kals na padarthal endante chicken main ga. Dan ki mulakkadalu. Chicken emu 1/4 teeskovalandi. Mulakkadalu 3 teeskovali. Tomato. Karapodi. Garam masala. Pachimirchi. Ullipayalu. Karepaku. Paspu. Kotmira. Allam eligadda. Malli masala podi. Okay, so ingredients kuda choose chesamannamo. Okay. So start chesuddam mari mulakkai chicken vinnanu but taste aithe cheyaledandi ilanti item untundante nen chaala baaga chesi chupistanu chudandi avuna kachithanga eppudu mee mother ni adugutu undali abba mulakkai chicken chesi pettava mummy mai chicken anta ga vadaru ante aunty baaga chesaru nenu kuda alage cheyali naku chaala manchidi na skin ki hair ki ani cheppali kachithanga andi ippudu maamma garu kuda chustu untaru kada so chestaru definitely ga. I have a chicken and so I have a chicken. Okay. So, I have a chicken varieties. I have a hair. I have a hair. Chicken is a hair. Seriously? Hair is a hair. Fall. Rock is a hair. That is falling. Ice is a hair. That is a hair. I will try this diet. Include Fry in tarvata koncham tomato vesukovali next. Okay. Sai Sri mammalni anni adugutu untavu kada avunu mari nee enti cheppu ok sari naade enti ante nee maaku kuda anipistunte roju nenu tv lo chustu untanu. Okay. Sai Sri andarni adugutu untadi kan Sai Sri gurinchi matram em cheppadenti nenu ee sari ellinappudu tappakunta adugutana ani anukunnanu ide adhe enti cheppu nidi so nenu mee family gurinchi amma family gurinchi so amgar peru Swarnalata nan gar peru Jayaram Reddy. Okay. So daddy and amma nana Nellore lo untaru daddy. Okay. BSNL lo deputy general manager amma housewife. And I have a friend, Akhileshwar Reddy. So, Prasan is in Bangalore. He is working for SAP Labs. Okay. That's it. Family. Sweet cute family. Kaakapothe neenu anne different places. I have a job in Bangalore. So, I am in Hyderabad. Amma nana Nellore. అంటే మా యాక్చువల్ కర్నూల్ బట్ డాడీ ప్రమోషన్ మీద ఒక్కొక్క దగ్గర ఉన్నారు అన్నమాట అమ్మ నాన్న ఒక చోట ఉన్నారు సో నేను అన్న ఇంకా ఎప్పుడు వెళ్తూ ఉంటాం నార్మల్ గా నెక్స్ట్ మనము చికెన్ వేసుకుందాం అమ్మా ఓకే ఫస్ట్ ఒక 2 నిమిషస్ మూత పెట్టేసుకుందాము ఓకే so ee chicken lo specialty mano mulakkai leyadam ade na ante specialty inke undu specialty chicken lo ante utti chicken tinte oka taste untundi mulakkai lesi tinte chaala taste different taste different ela untundandi pulupu ela entuku chaala manchidi kuda adi meeru ee mulakkai teeskoni ippudu aa chicken lo kel teeskoni aa flavor dantlo kochese kada ila patti ila gunjutam kada aha appudu chaala taste vastundi avuna pulupu kaaramu uppu anni vastayi so
సో అన్ని రుచులు తగ్గుతాయి, అన్ని రుచులు తగ్గుతాయి, అందుకే ఆ టేస్ట్ వేరు. మీకు ఆ పళ్ళకు కూడా ఎక్సర్సైజ్ అవుతుంది అన్నమాట. నేను ఇలా అని ఇలా అంటాం కదా, అట్లా పళ్ళకు కూడా మంచి ఎక్సర్సైజ్, మొత్తం హెల్త్ కి మంచిది అన్నమాట ఈ చికెన్. నేను అంటే ఎలా అంటే, సో ఏంటి మసాలా స్పెషల్ యూనో మెయిన్ స్పెషల్ ఏంటంటే ములక్కాయ అన్నమాట. ఎక్కువ ఈ జనరేషన్ లో మాత్రం మసాలాలు ఎక్కువ తినొద్దు, మన లైఫ్ స్టైల్ ఇలా ఉంది కదా, మసాలాలు ఎక్కువ, అందుకే మసాలాలు ఎక్కువ వాడట్లేదు. వెంటనే మనము ఇది కొద్దిగా ఉడికింది కదా, మొత్తం ఏమి ఉడకలేదు చికెన్, జస్ట్ హాఫ్ బాయిల్ అయింది, హాఫ్ బాయిల్ అయింది, హాఫ్ బాయిల్ అయింది కదా. ఇప్పుడు వెంటనే మనం ఏం చేయాలంటే, ఈ ములక్కాయలని మనం ఏమి ఉడకబెట్టుకోలేదు కదా, ఉడకబెట్టుకుంటే విటమిన్స్ అన్ని వెళ్ళిపోతాయి, అందుకోసం ఇందులోనే ఉడకాలి. ఈ ములక్కాడలు ఇందులో వేసేస్తున్నాం. సో ఇప్పుడు ఈ ములక్కాయల ఫ్లేవర్ కూడా వచ్చేస్తుంది కదా, ఫ్లేవర్ వచ్చేస్తుంది, ఫ్లేవర్ కూడా వచ్చేస్తుంది. కొద్దిగా కారం పొడి వేయాలి, ఒక 1 స్పూన్ 1.5 స్పూన్ కారం పొడి వేయాలి. ఎందుకంటే ఎందుకు తక్కువ వేస్తున్నానంటే, పచ్చిమిర్చి వేసాను అందులో, ఒక 3-4 పచ్చిమిర్చిలు వేసాను కదా, కొద్దిగా పసుపు వేసుకోవాలి. అన్నిట్లలో పసుపు ముందుగా వేసుకుంటాం, కానీ ఇప్పుడు ఈ దీంట్లో మాత్రం పసుపు ఇప్పుడు వేయాలి. అది అంటే కలర్ చేంజ్ అవుతుంది ఈ ఆయిల్లో, పసుపు ఇదైపోయాక కలర్ చేంజ్ అవుతుంది, దాంట్లోనే మిక్స్ అయిపోతుంది అన్నమాట. కొంచెం వాటర్ తీసుకో, ఇప్పుడు వేసాను కదా, కొద్దిగా వాటర్ వేస్తున్నాను. ఎందుకంటే ఇది ఉడకాలి కదా చికెన్, ములక్కాయలు కూడా ఉడకాలి కదా. ఇట్లా పైకి ఆయిల్ తేలుతూ ఉంటుంది కదా, అప్పుడు అది ఉడికినట్టే. ఇంకా మీకు ఎప్పుడైనా ఏదైనా వంటలు చేస్తుంటే ఆయిల్ పైకి తేలింది అనుకో, మీకు ఉడికినట్టే. ఇప్పుడు మనం ఏం చేద్దామంటే, కరేపాకు వేసుకోలేదు మనం. ఎందుకు కరేపాకు కూడా లేటుగానే వేస్తున్నాను, ఉడికినప్పుడు ఈ దీంట్లో ఫ్లేవర్ అనేది పిల్లలందరూ తీసి పడేస్తూ ఉంటారు కరేపాకుని, దాని ఫ్లేవర్ వచ్చేస్తుంది లోపలికి, దానిలో ఉన్న విటమిన్స్ అన్నీ వస్తాయి ఆ రసంలో. కానీ ఇప్పుడు వేస్తున్నాను. నెక్స్ట్ గరం మసాలా వేస్తున్నాను, ధనియాల పొడి వేస్తున్నాను, కొత్తిమీర వేస్తున్నాను. ఇప్పుడు మంచి ఘమఘమలు వస్తున్నాయండి, మంచి స్మెల్. ఒక టూ మినిట్స్ ఇట్లా కలిపేసి ఒక 2 మినిట్స్ మూత పెట్టేద్దాం, పెట్టే కానీ వెంటనే మనము ఆఫ్ చేసుకోవచ్చు. సో మీరు ఫ్రీ టైంలో ఏం చేస్తుంటారు? నాకు ఫ్రీ టైం అంటూ ఏమి ఉండదమ్మా, నేను కృషి మహిళా సంఘం ప్రెసిడెంట్ని. వా, మా దగ్గర మొత్తం 500 మెంబర్స్ ఉంటారు. ఓకే, వాళ్ళందరితోటి ఇంకా పార్టిసిపేట్ చేయడము, అంద ఓల్డ్ ఏజ్ హోమ్లలో మళ్ళీ మేము ఇట్లా మొన్ననే ఇక్కడ ఉప్పల్లో చెప్పులు అలా ఇచ్చాము పిల్లలకి, ఆర్ఫిన్ హోమ్స్ ఉంటాయి కదా వాళ్లకు, మళ్ళీ పూర్ పీపుల్ అందరికీ ఇస్తూనే ఉంటాను. మంత్లీ 4-5 కంపల్సరీ చేస్తాను. అది చూద్దామా, రెడీ అయిపోయింది. సాల్ట్ ఇందులో ఇప్పుడు వేస్తున్నాను లాస్ట్లో. ఎందుకు లాస్ట్లో వేస్తున్నానంటే, ఈ వేడితోటే మనకు ఇంకా కరిగిపోయి అందులో ఇదైపోతుంటుంది. సో సాల్ట్ వేసేసాం, సాల్ట్ వేసేయగానే బంద్ చేసేయాలి, ఆఫ్ చేసేస్తే ఆ సాల్ట్ ఆ హీట్ తోటే దానికి అయిపోతుంది, మెల్ట్ అయిపోయి దానికి పట్టేస్తుంది. సో ఆఫ్ చేసేసుకుందాం స్టవ్ అయితే. ఇప్పుడు మరి ఒక 1 మినిట్ వెయిట్ చేద్దాం, 1 మినిట్ చల్లారలేము కదా, అది కొంచెం ఆ పొగలంతా స్టీమ్ అంతా బాగా ఎక్కువ వస్తుంది. సో వెయిట్ చేద్దాం. సో రేణుకా గారు, ఆఫ్ కూడా చేసేసాం కదా స్టవ్ని, అండ్ వెయిట్ చేసాం ఆ స్టీమ్ అంతా వెళ్ళిపోయే వరకు. సో కాస్త చల్లారింది కదండి, అవును చల్లారింది, తీసేసుకుందామా మరి, తీసేసుకుందామమ్మా. బాగా స్పైసీగా కనిపిస్తుంది అండి చికెన్, మంచిగా అసలు నోట్లో నీళ్ళు ఊరుతున్నాయి ఇట్లా. నాకు కూడా అనుకున్నా, అండ్ చూసే మీకు కూడా అనుకుంటా. నేను ఎప్పుడు ఏ వంట చేసినా కానీ కంపల్సరీ అందరు ట్రై చేసి తిని చెప్తుంటారు, నాకు ఫోన్ చేస్తుంటారు, అబ్బా నువ్వు ఇది చేసావు కదా చాలా బాగుంది. సాయిశ్రీ ములక్కాయ చికెన్ చూస్తుంటే నోరు ఊరుతుందా లేదా? ఎప్పుడెప్పుడు తిందామా మీరు ఆ ప్లేట్ హ్యాండ్ ఓవర్ వచ్చేస్తే మొత్తం తినేసేయాలి నేను చూస్తుంటాను. ఓకే, డెఫినెట్గా టేస్ట్ చేయాలి. అండ్ ఆడియన్స్ చూస్తున్నారు కదా ఈ ములక్కాయ చికెన్ కర్రీని, మనకి ఈ ములక్కాయల పులుసు అంటే చాలా చాలా ఇష్టం కదా, అలాగే చికెన్ కూడా. సో
ఈ కొత్త వెరైటీ చికెన్ లో టేస్ట్ చేయాలని నాకు కూడా చాలా చాలా ఎక్సైటింగ్ గా ఉంది టేస్ట్ చేయబోతున్నాను నేను. బట్ దీన్ని టేస్ట్ చేసే ముందు దీని తయారీ విధానాన్ని ఒకసారి చూద్దాం. ములక్కాయ చికెన్ తయారీ విధానానికి కావాల్సిన పదార్థాలు: చికెన్, మునక్కాడ్లు, టమాటాలు, ఉల్లిగడ్డలు, పచ్చిమిరపకాయలు, గరం మసాలా, ధనియాల పొడి, అల్లం వెల్లుల్లి పేస్ట్, కారం పొడి, కరివేపాకు, పసుపు, ఉప్పు, కొత్తిమీర. ములక్కాయ చికెన్ తయారీ విధానం: ముందుగా స్టవ్ వెలిగించి బాణలు పెట్టుకుని 2 స్పూన్స్ ఆయిల్ వేయాలి. తర్వాత ఆనియన్స్, మిరపకాయలు, అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని 2 నిమిషాలు మూత పెట్టుకోవాలి. తర్వాత టొమాటో చికెన్ వేసి మరో 2 నిమిషాలు మూత పెట్టుకోవాలి. ఆ తర్వాత ములక్కాడ్లు, కారం, పసుపు, కొద్దిగా నీళ్లు వేసి దాని తర్వాత కరివేపాకు, గరం మసాలా, ధనియా పొడి వేసుకుని బాగా కలుపుకోవాలి. దాని తర్వాత చివర్లో ఉప్పు వేసి దంచేసుకోవాలి. అంతే వేడి వేడి ములక్కాయ చికెన్ కర్రీ రెడీ.